श्री भगवान उवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. శ్రీకృష్ణ భగవానుడు పలికిన కుంతి కుమారుడా, ఈ దేహమును క్షేత్రమని అంటారు మరియు ఈ దేహమును తెలిసిన వాడిని క్షేత్రజ్ఞుడని అంటారు. అంటే బేసికల్ గా మన శరీరం ఏదైతే ఉందో ఈ దేహము, దీన్ని క్షేత్రం అని అంటారు. అండ్ ఎవరిని క్షేత్రజ్ఞుడు అంటారు? దీని గురించి పూర్తిగా తెలిసిన వాళ్ళని క్షేత్రజ్ఞుడు అని అంటారని భగవంతుడు చెప్తారు. సో అర్జున అడిగారు కదా ముందు శ్లోకాలు, ఏమని? ప్రకృతి అంటే ఎవరు, పురుషుడు అంటే ఎవరు, క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఎవరు, జ్ఞానం జ్ఞేయం కదా, ఇలా అంతా ప్రశ్నలు వేశారు. సో భగవంతుడు ఇక్కడ సమాధానంగా చెప్తున్నారు. సో ఈ బాడీ అంటే ఈ దేహమే క్షేత్రం, దీన్ని పూర్తిగా తెలిసిన వాళ్ళని క్షేత్రజ్ఞుడు అని అంటారని భగవంతుడు చెప్తున్నారు. ఇంకా అంటున్నారు, క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వే క్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తత్ జ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడనని కూడా నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకునే జ్ఞానం అంటారు. ఇది నా అభిప్రాయం. సో మనలోనే కాదు, అన్ని దేహాలలో పరమాత్మ క్షేత్రజ్ఞుడిగా నివసిస్తున్నారు అని తెలుసుకోమంటున్నారు. ఇంకా ఈ శరీరాన్ని మరియు దాన్ని తెలిసిన వాడిని, అంటే ఈ బాడీని, దాన్ని పూర్తిగా తెలిసిన అతని గురించి తెలుసుకోవడమే జ్ఞానం అని అంటారని భగవంతుని చెప్తున్నారు. అది నా అభిప్రాయం అని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో క్షేత్రం అంటే ఈ బాడీ, క్షేత్రజ్ఞుడు అంటే బాడీ గురించి సంపూర్ణంగా తెలిసిన వారు. ఇదొక్క బాడీనే కాదు, అన్ని దేహాల గురించి, అన్ని దేహాల్లో పరమాత్మ వసిస్తారు కదా. సో అన్ని బాడీలో ఉండే క్షేత్రజ్ఞుని నేనే అని తెలుసుకోమంటున్నారు. అండ్ ఈ బాడీ అండ్ పరమాత్మ గురించి, ఆత్మ పరమాత్మ గురించి నాలెడ్జ్ తెలుసుకోవడమే అదే జ్ఞానం అని భగవంతుని దృష్టిలో అభిప్రాయం అని ఇక్కడ చెప్తుంది. తత్క్షేత్రం ఇచ్చ యాదృక్చ యద్వికారి యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన ఇమే శృణు. ఇప్పుడు ఈ క్షేత్రము అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది ఎక్కడ నుండి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాల వర్ణను వినుము. సో ఇంకా ఇక్కడ భగవంతుడు చెప్తున్నారు, ఇప్పుడు క్షేత్రం ఎలా ఫామ్ అయింది, దాంట్లో మార్పులు ఎలా వస్తాయి, ఉత్పత్తి ఎలా అవుతుంది, క్షేత్రం తెలిసిన వాడెవరు, అతని ప్రభావాలు ఏంటి అని మనం ఇంకా డీటెయిల్ గా చూస్తామని భగవంతుడు చెప్తున్నారు. Now please hear my brief description of this field of activity and how it is constituted. Field of activity అంటే బేసికల్ గా ఈ దేహం అన్నమాట. So and how it is constituted, what changes are when it is produced, who that more of the field of activities and what is influences are. సో అవి తెలుసుకుందామని భగవంతుడు చెప్తున్నారు. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. క్షేత్రజ్ఞుని గురించిన ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకముగా బ్రహ్మ సూత్రములలో ఇది సహేతుముగా మరియు హేతుబద్ధముగా వివరించబడింది. డీటెయిల్డ్ వేలో వేద సూత్రాలు ఇది ఆల్రెడీ వివరించబడింది. ఏంటి? క్షేత్రము, క్షేత్రజ్ఞ గురించిన జ్ఞానం అన్నమాట. ఋషులు చాలా డీటెయిల్ గా ఇది మనకు వేద సూత్రాల్లో చెప్పారు. ఎవరి గురించి? క్షేత్రం అండ్ క్షేత్రజ్ఞ గురించిన జ్ఞానాన్ని గురించి అని భగవంతుడు చెప్తున్నారు. సో అర్జున 6 ప్రశ్నలు అడిగారు మొత్తానికి. ప్రకృతి అంటే ఎవరు, పురుషుడు అంటే ఎవరు, జ్ఞానం అంటే ఏంటి, జ్ఞేయం అంటే ఏంటి, క్షేత్రం అంటే ఏమి, క్షేత్రజ్ఞ అంటే ఏమి. సో ఇక్కడ దానికి ప్రకృతి అంటే భౌతిక ప్రకృతి, మెటీరియల్ వరల్డ్ కదా. అండ్ పురుష అంటే భోక్త, అంటే సుప్రీం ఎంజాయర్, చూసాము ఇంతకు ముందు, సుప్రీం ఎంజాయర్. అండ్ జ్ఞానం అంటే ఈ బాడీలో ఉన్న ఈ బాడీ అండ్ దాంట్లో వసించే వాళ్ళ గురించిన జ్ఞానమే జ్ఞానం అని చెప్తారు. జ్ఞేయం అంటే ఈ జ్ఞాన లక్ష్యం ఉంది. ఏంటి జ్ఞాన లక్ష్యం? పరమాత్మని తెలుసుకున్నామని భాగవతామం చేయాలి, రైట్. సో అదే జ్ఞేయం. అండ్ క్షేత్రం అంటే ఈ బాడీ. అండ్ క్షేత్రజ్ఞ అంటే క్షేత్రం గురించి తెలిసిన వాడు, రైట్. ఆత్మ అండ్ పరమాత్మ అని చెప్తాం ఇక్కడ. ఆత్మ వచ్చేసి ఏంటంటే ఓన్లీ బాడీ గురించిన నాలెడ్జ్ ఉంది, బట్ పరమాత్మకు అన్ని దేహాల గురించిన నాలెడ్జ్ ఉంటుంది. అది డిఫరెన్స్. సో ఇలా 3 దాని గురించి మనం చూసాం. ప్రకృతి, పురుషుడు, జ్ఞానం, జ్ఞేయం, క్షేత్రం అండ్ క్షేత్రం. ఓకే, కింద కూడా స్లైడ్ లో పెట్టారు. ప్రకృతి అంటే భౌతిక ప్రకృతి, అండ్ పురుషుడు అంటే పరమాత్మ, మన దేహంలో వసించే పరమాత్మ. క్షేత్రం అంటే దేహం, శరీరం. క్షేత్రజ్ఞ దేహంను ఎరిగిన వాడు ఆత్మ అండ్ పరమాత్మ.
జ్ఞానం. జ్ఞానం అంటే క్షేత్రం మరియు క్షేత్రజ్ఞుని అవగాహన చేసుకోవడమే జ్ఞానం అంటాం. జ్ఞేయం. సో, ఈ జ్ఞానం తెలిసిన మన పరమాత్మ గురించి మనం ఎక్కడ చేరాలి? భగవద్ధామం చేరాలి. సో, అది మన జ్ఞేయం. లక్ష్యం. మన జ్ఞాన లక్ష్యమే జ్ఞేయం అని చెప్పుకుంటాం. ఇంకా ఇక్కడ చూస్తున్నాం. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతములు పంచమహాభూతములు మిథ్యాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు అనగా 5 జ్ఞానేంద్రియములు, 5 కర్మేంద్రియములు, మనస్సు మరియు 5 ఇంద్రియ గ్రాహ్య విషయముల కోరిక, ద్వేషం, ఆనందం మొత్తం జీవిత లక్షణాలు మరియు నమ్మకాలు ఇవన్నీ సంగ్రహముగా క్షేత్రముగా అంటే ఇవన్నీ కలిపితే మనకు ఒక బాడీ ఫార్మేషన్ దాంట్లో కలిగిన ఒక ఇంద్రియ గ్రాహ్య విషయాలు కూడా కలుపుతున్నారనమాట. సో, ఇవన్నీ యాడ్ చేస్తే మనకు ఒక దేహం, బాడీ అని చెప్తాం. దాని అంతః ప్రక్రియలుగాను భావించబడినాయి. సో, ఇవన్నీ సంగ్రహంగా క్షేత్రం నుంచి మనం చేసే ఒక ప్రక్రియలుగా అవి భావించబడ్డాయి. సో, మొత్తంగా క్షేత్రం ఫార్మ్ అవ్వాలంటే ఇవన్నీ సమూహంగా టుగెదర్‌గా ఇవి పనిచేయాలి. ఇక్కడ చూస్తే పంచమహాభూతములు పెట్టారు. అంటే భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశం. వాటి ఇంద్రియ గ్రాహ్యం ఉంది సూక్ష్మంగా మనం ఇప్పుడు చూసాం కదా! సూక్ష్మ నుంచి స్థూల వచ్చింది. రైట్? సో, ఈ సూక్ష్మ అంటే ఇంద్రియ గ్రాహ్యములు ఏంటి? వాసన, రుచి, దృష్టి, స్పర్శ మరియు శబ్దం. సో, మొత్తంగా 5+5 10 అని చెప్తున్నారు. అండ్ సూక్ష్మాంశములు ఇంకా సూక్ష్మమైనవేంటి? మనస్సు, బుద్ధి, అహంకారం. ఇవి 3. అండ్ జ్ఞానేంద్రియములు అంటే చెవులు, కళ్ళు, మనకి నాలుక, చర్మం మరియు ముక్కు. ఇవి జ్ఞానేంద్రియాలు. అండ్ కర్మేంద్రియాలు చూస్తే కంఠము, చేతులు, కాళ్ళు, జననాంగములు మరియు గుదము. సో, ఇవి 5. ఇవి 5 జ్ఞానేంద్రియాలు అండ్ 5 కర్మేంద్రియాలు. అండ్ లాస్ట్‌గా మహత్తత్వం. రైట్? ప్రకృతి అంటే భౌతిక శక్తి యొక్క ఆదిమ స్వరూపం. సో, మొత్తంగా 24 అని చెప్తున్నా. రైట్? ఓకే. 10 + 10 20, 23 అండ్ 24. సో, మొత్తంగా ఈ 24 కలిస్తేనే మన బాడీ యొక్క ఫార్మేషన్ అనేది ఇదవుతుంది. సో, సమ్మరీ ఆఫ్ ఫీల్డ్ ఆఫ్ యాక్టివిటీ. సో, 24 ఎలిమెంట్స్ చెప్తున్నారు. అంటే ముందు చూసాము. ఇంకొంత డీటెయిల్‌గా చార్ట్ లాగా ఉంది ఇక్కడ. సో, మహాభూత అంటే 5 గ్రేట్ ఎలిమెంట్స్. సో, బేసికల్‌గా పంచమహాభూతాలు. ఎర్త్, వాటర్, ఫైర్, ఎయిర్ అండ్ స్కై. ఓకే. అండ్ మనకి 5 నాలెడ్జ్ అక్వైరింగ్ సెన్సెస్ ఉన్నాయి. సో, ఐస్, నోస్, ఇయర్స్, స్కిన్ అండ్ టంగ్. అండ్ 5 వర్కింగ్ సెన్సెస్. వాయిస్, లెగ్స్, హ్యాండ్స్, యానస్ అండ్ జెనైటల్స్. సో, బేసికల్‌గా ఇవంతా ఇంటరాక్షన్‌తోనే మన ఫీల్డ్ ఆఫ్ యాక్టివిటీ అనేది ఫార్మ్ అవుతుంది. అంటే ఈ దేహం అనేది ఇదవుతుంది. సో, దాంతో ఈ దేహంతో ఏంటి మనకి డిజైర్స్ వస్తాయి. అండ్ హ్యాపీనెస్, డిస్ట్రెస్ బేసికల్లీ డిజైర్స్ వస్తాయి, కర్మలు చేస్తాం. దాని తాలూకు ఫలాలు కూడా మనమే అనుభవిస్తూ ఉంటాం. ఎందుకు? బికాజ్ నేను అనే భావనలో మనం ఉంటాం కాబట్టి. సో, ఇంకా ఇక్కడ 5 ఆబ్జెక్ట్స్ ఆఫ్ సెన్సెస్ ఉన్నాయి. ఫార్మ్, స్మెల్, సౌండ్, టచ్ అండ్ టేస్ట్ అని. ఇంకా ఇవన్నీ అయితే మనకి లాస్ట్‌గా సూక్ష్మంగా మైండ్, ఇంటెలిజెన్స్ అండ్ ఫాల్స్ ఇగో మనస్సు, బుద్ధి అండ్ మిథ్యాహంకారం. అండ్ అన్‌మానిఫెస్టెడ్ ఫార్మ్ అంటే మహత్తత్వం. సో, మహత్తత్వం నుంచి మొదటిగా అన్ని ఫార్మ్ అయ్యేది జరుగుతుంది. పంచమహాభూతాలు ఫస్ట్ సూక్ష్మంగా వాసన, శబ్దం ఇవన్నీ ఉన్నాయి కదా! ఫస్ట్ అవి సూక్ష్మం, తర్వాత స్థూల. ఇది ఎర్త్, వాటర్, ఫైర్ ఇవంతా. తర్వాత మన ఇంద్రియాలు. సో, వాటి వల్ల కలిగే సెన్సెస్ అండ్ ఇదంతా ఫార్మ్ అయ్యి మనకు ఫీల్డ్ ఆఫ్ యాక్టివిటీ అంటే నథింగ్ బట్ ఈ దేహం. సో, యాక్టివిటీస్ చేయాలంటే మనకు దేహం కావాలి కదా! దేహం లేకపోతే మనం యాక్టివిటీస్ చేస్తామా? చేయలేం కదా! ఇంకా జ్ఞానం యొక్క అంశములు. జ్ఞానం యొక్క అంశములేంటి? వినయం. మనం జ్ఞానం సముపార్జిస్తున్నామంటే మనం ఎలా ఉంటాము? వినయంగా ఉంటాము. మనకు గర్వం అనేది ఉండదు. అహింస. హింస చేయము. ఓర్పు ఉంటుంది. సరళత ఉంటుంది. మంచి ఆధ్యాత్మిక గురువుని మనం ఆశ్రయిస్తాం. సో, పరిశుభ్రంగా ఉంటాం. స్థిరత్వంగా ఉంటాం. ఆత్మ నిగ్రహంతో ఉంటాం. అండ్ ఇంద్రియ భోగ వస్తువులను త్యజించేస్తాం. మిథ్యా అహంకారం లేకపోవడం. దిస్ ఈజ్ మనము నిజమైన అహంకారాన్ని స్వీకరిస్తాం. నిజమైన అహంకారం ఏంటి చెప్తారా ఎవరైనా? సో, మనం ఇన్ని క్లాసెస్‌లో చెప్తూ ఉన్నాం కదా! హరే కృష్ణ. నిజమైన అహంకారం ఏంటి మనకు?
హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. నేను, నాది అని స్వార్థం. అది మిథ్యాహంకారం. ఇక్కడ మిథ్యాహంకారం లేకపోవడం అంటున్నాం. అంటే మనకు నిజమైన భగవంతుడి గురించి మొత్తం తెలుసుకోవడం, ఆత్మ గురించి తెలుసుకోవడం. మనము భగవంతుల అంశ, మనం వేర్ ఆల్ సర్వెంట్స్. మనం భగవంతుల అంశ అండ్ మనం భగవంతుడి సుప్రీం ఎంజాయర్, వేర్ ఆల్ సర్వెంట్స్ టు ద లార్డ్, సుప్రీం లార్డ్. ఇది నిజమైన అహంకారం. సో అందుకే మిథ్య అహంకారం లేకపోవడం అండ్ జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం. సో మన రియల్ ప్రాబ్లమ్స్ మనం ఐడెంటిఫై చేయాలి. జనరల్ గా మన రియల్ ప్రాబ్లమ్స్ అంటే ఏంటి? ఏదో ఈ కోరికలు తీరకపోతే అవే మన రియల్ ప్రాబ్లమ్స్ అనుకుంటాం. ఎవరైనా నా మాట వినట్లేదు, సో మనం డిస్ట్రెస్ అయిపోతాం, రైట్? సో నా మాట వినట్లేదు, అది మనకు అప్పుడు దుఃఖం వచ్చేస్తుంది, టెన్స్డ్ ఫీల్ అవుతాం, కోపం వస్తుంది, నా మాట వినడే వినదు. ఇదంతా ఇట్ లైక్ బేసికలీ ఫిజికలీ ఈ వరల్డ్ లో, మెటీరియల్ వరల్డ్ లో ఉన్నది. బట్ కానీ ఇవంతా మ్యాన్ టు మ్యాన్ డిఫర్ అవుతుంది. కానీ ఇవి కాదు, మనకి యాక్చువల్ ప్రాబ్లమ్స్ ఏంటి? లైఫ్, బర్త్, లైక్ ఓల్డ్ ఏజ్ అండ్ డిసీజెస్. ఇది మన నిజమైన ప్రాబ్లం. ఇది ఎన్ని లైఫ్ లో, ఈ 84 లక్షల జీవరాశుల్లోనూ ఇది కామన్ గా ఉండే ప్రాబ్లం. ఇది మన ఒరిజినల్ ప్రాబ్లం. దీని నుంచి బయటపడాలని. సో దీన్ని మనం తెలుసుకోవాలి. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించాలి. ఎందుకు నేను మళ్ళీ మళ్ళీ బర్త్ తీసుకుంటున్నాను, రైట్? రీజన్ బిహైండ్ దట్ ఏంటి అంటే కర్మ బంధనాలు చిక్కుకున్నాం మనం. సో ఇది మెయిన్ రీజన్. సో అది మనం గుర్తిస్తామంటే, ఎప్పుడు మన జ్ఞానం తెలుసుకుంటున్నామంటే ఇవన్నీ మనకు అవగతం అవుతుంటాయి. నిర్లిప్తత అంటే దేని మీద అంత మనకు మనసు వెళ్ళదు. అండ్ పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధం నుంచి విముక్తి. ఇది అడ్వాన్స్ స్టేజ్ లో ప్రతి ఒక్కరు ఫ్యామిలీ లైఫ్ లో చేస్తారు. ఇది ఇంతకు ముందు ఫాలో అయ్యేవాళ్ళు, రైట్? వాళ్ళు మనకి వర్ణాశ్రమ పద్ధతులు ఉండేటివే, లాస్ట్ గా సన్యాసాశ్రమం వెళ్ళేవాళ్ళు. అంటే వాళ్ళ ఫ్యామిలీని కంప్లీట్ గా త్యజించి వాళ్ళు కంప్లీట్ గా భగవంతుడి ధ్యానం చేయడానికి వాళ్ళు ఒక లోన్లీ ప్లేస్, ఒక ఫారెస్ట్ కు అలా వెళ్ళి వాళ్ళు ధ్యానంలో నిమగ్నమైనారు. ఇది ఒక అడ్వాన్స్ స్టేజ్ లో వస్తుంది. అండ్ సుఖ దుఃఖ సందర్భాల సమచిత్తం, రైట్? ద్వంద్వాల్లో ఒకేలాగా మనం ఫీల్ అవ్వడం, ట్రీట్ చేసుకోవడం, అది. అండ్ నా ఎడ నిరంతరమైన విశుద్ధ భక్తి. భగవంతుని ఎవరో తెలుసుకున్నాం కాబట్టి భగవంతుడు నిరంతరంగా ఒక విశుద్ధమైన భక్తి మనకు వస్తుంది. ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం, ఇది కూడా ఒక అడ్వాన్స్ స్టేజ్. అండ్ జనసామాన్యం పట్ల విరక్తి వస్తుంది. అంటే విరక్తి ఇన్ ద సెన్స్ లైక్ మనం చెప్పాం కదా, అంటే నార్మల్ గా ఇప్పుడు మనం ఏదైతే డిస్కస్ చేస్తామో ఒక అసోసియేషన్ లో, మన నైబర్స్ అవ్వచ్చు, ఫ్యామిలీ ఫ్రెండ్స్ అవ్వచ్చు, ఇలా వాళ్ళ అసోసియేషన్ ఏంటంటే మనం టెన్ టు ఎంజాయ్ చేయాలనుకుంటాం, రకరకాలుగా డిస్కస్ చేస్తాం. ఏదో అవ్వచ్చు, మన సెల్ఫ్ ప్రాబ్లమ్స్ అవ్వచ్చు, పాలిటిక్స్ అవ్వచ్చు, ఇతరత్ర ఇంకా జనరల్ కాన్సెప్ట్స్ అవ్వచ్చు, గోసిప్స్ అవ్వచ్చు, ఇదంతా డిస్కస్ చేస్తాం కదా. ఇవన్నీ తగ్గిపోతాయి అన్నమాట. ఇవన్నీ క్రమంగా తగ్గిపోతాయి. అండ్ మనం భక్తుల అసోసియేషన్ లో ఉండడానికి మనం ఎక్కువగా ఇంట్రెస్ట్ చూపిస్తాం. అండ్ స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం, రైట్? మన సెల్ఫ్ సాక్షాత్కారం అంటే ఆత్మ సాక్షాత్కారం యొక్క ప్రాముఖ్యత. ఎస్, మనం తెలుసుకోవాలి కదా, మనం ఎక్కడి నుంచి వచ్చాం, మనకు గల భగవంతుని గల సంబంధం ఏంటి, ఇవన్నీ మనం తెలుసుకోవాలి. ఇది చాలా ఇంపార్టెంట్ అయిన జ్ఞానం. మనకి చూసాం ఇంతకు ముందు రకరకాల నాలెడ్జ్ ఉంది ఈ మెటీరియల్ వరల్డ్ కదా. సోషల్ నాలెడ్జ్, లైక్ ఆయుర్వేదిక్ నాలెడ్జ్, ఆస్ట్రాలజికల్ నాలెడ్జ్, అన్నిటికన్నా గీతా నాలెడ్జ్ ఇస్ ద టాప్ మోస్ట్, రైట్? సో ఇది మనకు ఆత్మ సాక్షాత్కారాన్ని కలిగిస్తుంది కదా. సో ఇలా ఒక దీని ప్రాముఖ్యతను మనం అంగీకరిస్తాం. ఎస్, ఇట్ ఈస్ ఇంపార్టెంట్ అని మనకు అవగతం అవుతుంది. అండ్ మరియు పరతత్వపు తాత్విక శోధన, అంటే పరమాత్మ గురించి తెలుసుకోవాలన్న శోధన మొదలవుతుంది. సో ఇవన్నీ జ్ఞానం అని, వీటికి అన్యమైనది ఏది అయినా అజ్ఞానం అని నేను ప్రకటిస్తున్నానని భగవంతుడు చెప్తాను. సో ఇదంతా కలిస్తేనే ఉన్నతమైన జ్ఞానం, రైట్? ఎందుకు ఇది ఎంత ఉన్నతమైన జ్ఞానం అంటున్నాం? దీనికి నశింపు లేదు. ఇది మనతో పాటే వస్తుంది అనమాట. ఇతరత్ర ఏ నాలెడ్జ్ అయినా అది మన ఈ దేహం వదిలేసిన వెంటనే ఆ నాలెడ్జ్ కూడా నశిస్తుంది. బట్ ఇదైతే జ్ఞానం ఉందో, మనం ఇదంతా చూసాం కదా. సో ఇదేంటంటే మనతో పాటుగానే ఉంటుందన్నమాట. సో అందుకే ఇదే జ్ఞానం అంటే. ఇంకా దీనికి మించి అవతల ఏమున్నా కూడా అది అజ్ఞానం అని నేను ప్రకటిస్తున్నా అంటే భగవంతుడు చెప్తున్నారు. మిగతా ఏదైనా కూడా అజ్ఞానం. జ్ఞేయం ఎత్తత్ ప్రవక్ష్యామి యత్ జ్ఞాత్వా అమృతమశ్నుతే అనాదిమత్పరం బ్రహ్మ నసత్తన్నా సదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వంను చవిచూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు ఆధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు
అతీతముగా ఉంటుంది. సో దేన్ని తెలుసుకుంటే నీకు అంటే ఒక అమృతం లాగా అంటే చెవులకు చాలా వినసొంపుగా అంటే బాగా అట్రాక్టివ్ గా వినాలని అనిపిస్తుందో, ఒక జ్ఞానం పరమ జ్ఞానం మనకి లభిస్తుందో అది నేను చెప్తాను. అది లేనిది నాకు ఆధీనమైనది బ్రహ్మ అని భౌతిక ప్రపంచం ఈ కార్యకారణములకు అతీతంగా ఉంటుంది. ఏంటి బ్రహ్మం అనేది ఏంటి చూసాం. ఏం చూసాం మనం బ్రహ్మ జ్యోతి చూసాం. ఈవెన్ సందర్భాల్లో మన సోల్‌ని కూడా బ్రహ్మమనే చెప్తారు. ఇంతకు ముందు చూసాం మనం. ఎందుకంటే మనం భగవంతుని ఎఫర్‌నెస్‌లో ఒక భాగం కదా! సో, అందుకనే మనం కూడా అప్పుడప్పుడు బ్రహ్మమని చెప్తూ ఉంటారు. సో, ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణకు అతీతంగా ఉంటుందని తెలుసుకొని మనం చెప్తున్నాం. ఇంకా అంటున్నారు సర్వతః పాణిపాదం సర్వతో అక్షిశిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధముగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నది. సో పరమాత్మ అంతా మన విశ్వరూపంలో కూడా చూసాం కదా! సో వాళ్ళ అంశ మాత్రం చేతన భగవంతుడు చెప్తారు ఇదంతా తెలుసుకోవాల్సిన అవసరం ఏముంది? అర్జున నా అంశ మాత్రం చేతనే సమస్త జగత్తును నేను పోషిస్తాను, పరిపాలిస్తానని చెప్పారు కదా! ఇక్కడ మళ్ళీ అంటున్నారు సర్వత్రా పరమాత్మ యొక్క చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు అన్ని కూడా వ్యాపించి ఉన్నాయి. ఈ విధంగా జగత్తంతా పరమాత్మ ఆవరించి ఉన్నారని చెప్తున్నారు ఇక్కడ. అండ్ సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్మ అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతని ఇంద్రియ రహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు ఆయన అనాసక్తుడు. ప్రకృతి యొక్క త్రిగుణములకు అతీతుడు మరియు అదే సమయంలో ప్రకృతి త్రిగుణములకు ఆయనే ప్రభు. ఇంకా చెప్తున్నారు పరమాత్మ అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియ రహితుడు. రైట్ చూసాం మనం ఇంతకుముందు బాడీ ఫామ్ అయ్యాలంటే మనకు జ్ఞానేంద్రియాలు కావాలి, కర్మేంద్రియాలు కావాలి కదా! అన్నిటికీ మూలం ఎవరు? పరమాత్ముడు కదా! కానీ పరమాత్ముడు అయినప్పటికీ అతనికి మటుకు ఇంద్రియాలు రహితుడు, ఇంద్రియాలు అనేవి ఉండవు అని చెప్తారు. అన్నింటినీ సంరక్షించి పోషించేవాడైనా ఆయన అనాసక్తుడు. ఏది మీద ఆసక్తి ఉండదు భగవంతునికి. ప్రకృతి యొక్క త్రిగుణములకు అతీతుడు. మళ్ళీ ఎలాంటి ఉంటుంది భగవంతునికి అంటే ప్రకృతి యొక్క త్రిగుణములకు అతీతుడు. అంటే త్రిగుణములే ప్రకృతి భగవంతు నుంచి ఫామ్ అయింది. ప్రకృతి నుంచి త్రిగుణాలు రైట్. సో భగవంతు నుంచి త్రిగుణాలు వచ్చాయి. సో అందుకే దానికి అతీతుడు అని చెప్తున్నారు. మరియు అదే సమయంలో ప్రకృతి త్రిగుణములు కూడా ఆయనే ప్రభువు. ఓకే అంటే ఎప్పుడైతే భగవంతుడు అవతారం తీసుకొని వస్తారో వాళ్ళు త్రిగుణాలకు ఆధీనులై ఉండరండి. మనమైతే ఆధీనులై ఉండాలి ఇక్కడ. వాళ్ళ కంట్రోల్లోనే మనం వర్క్ చేస్తాం. బట్ భగవంతుడు అలా కాదు. సో వాళ్ళు అతీతులు అని చెప్తున్నారు. ఆయనే వాళ్ళకి ప్రభువు అని ఇక్కడ చెప్తున్నారు. చెప్తారా త్రిగుణాలంటే ఏమని ఎవరైనా? త్రిగుణాలంటే ఏమని? రజో తమో సత్వగుణం. సత్వగుణం, రజోగుణం అండ్ తమోగుణం. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. అండ్ బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద్ విజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమ పురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవిని బయట లోపల ఉంటాడు. సో బయట భగవంతుడే ఉన్నారు అండ్ మన లోపల కూడా భగవంతుడే ఉన్నారు. అతి సూక్ష్మంగా ఉన్నందున ఎలా ఉన్నారు? సూక్ష్మంగా. అందుకే మనకు కనపడాలన్నమాట. అది సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. అందుకే అతను చూడాలన్నా తెలుసుకోవాలన్నా ఈ భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. అంటే ఈ ఇంద్రియాల వల్ల సాధ్యపడదన్నమాట. అందుకే అర్జున కూడా భగవంతుని విశ్వరూపం చూపించాలన్నప్పుడు భగవంతుడు చెప్తారు నీకున్న ఈ దేహానికి ఉన్న చర్మ చక్షులతో నువ్వు దాన్ని చూడలేవు. అందుకే నీకు దివ్య చక్షువులు ప్రసాదిస్తారు కదా! సో అప్పుడే భగవంతుని విశ్వరూపాన్ని వాళ్ళు చూడగలుగుతారు. జనరల్లీ మనం భగవంతుని అర్థం చేసుకోవాలంటే ఈ సెన్సెస్ ఈ ఫిజికల్ గా మనకు ఉండే ఈ ఆర్గన్ సెన్సెస్ తో మనం ఇంకా సాధ్యపడదు. సో అందుకే మనం కాన్సన్ట్రేట్ గా ఫోకస్ గా ఉన్నప్పుడు భగవంతుడు ఒక జ్ఞాన జ్యోతిని వెలిగించినప్పుడు స్లోగా మనం భక్తి చేస్తుంటే ఓకే భగవంతుడు మన భక్తి ద్వారా ప్లీజ్ అయి ఉంటే ఆ శక్తి ఆ పవర్ కూడా భగవంతుడు ఇస్తారు. వాళ్ళని దర్శించాలన్నా వాళ్ళ గురించి ఇంకా డీటెయిల్ గా తెలుసుకోవాలన్నా లైక్ చెప్తారు మనకు ఒక గురువు కావాలంటే కూడా మనం భగవంతుడినే ప్రే చేయాలి. ప్రే చేస్తే భగవంతుడే ఒక కరెక్ట్ అయిన గురువును మన వేలో మనకు వాళ్ళు దొరికేలాగా ఒక భగవంతుడి మెర్సీ వల్ల మనకు అవకాశం కూడా మనకు లబ్ధి అవుతుంది. ఇదంతా గాడ్ మెర్సీ వల్లే అవుతుంది.
మనమేదో ఈ ఇంద్రియాలతో నేను చదివాను, నేను చేశాను, నేను తెలుసుకోవాలి అంటే కాదు. హ్యావ్ టు సరెండర్. ఫస్ట్ ఏం చేయాలి? మనం భగవంతుడికి సరెండర్ అవ్వాలి. అప్పుడు అయినప్పుడు మనం భక్తిలో ముందు వెళ్ళినప్పుడే ఇది మనకు సాధ్యపడుతుంది. సో ఇలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉంటారు, రైట్? సో భగవంతుడు వాళ్ళు నిత్యధామంలో ఉన్నారు, వసిస్తున్నారు. అయినా కూడా అందరి దేహాల్లో పరమాత్మ కూడా వసిస్తున్నారు, రైట్? మనకి ఎంతో దూరంలో ఉన్నారు అండ్ అదే టైంలో మనకు సమీపంలో కూడా ఉన్నారు. సమీపంలో ఇన్ ద సెన్స్ మనలోనే వసిస్తున్నారు అనమాట. మనం అది అర్థం చేసుకోవాలి. అండ్ ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకున్నారు? ఇవి ఇతి క్షేత్రం తదా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతత్ విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధముగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా తెలియజేశాను. నా భక్తులు మాత్రమే దీనిని యథార్థముగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావమునే పొందుతారు. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయం నేను సంగ్రహంగా తెలియచేశాను, అంటే క్లుప్తంగా చెప్పాను. నా భక్తులు మాత్రమే దీనిని యథార్థముగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప్ప వారు నా దివ్య స్వభావాన్ని పొందుతారు. సో ఇది మనం అర్థం చేసుకోవాలి. ఈ నాలెడ్జ్ కూడా మన అర్థం అవ్వాలంటే ఫస్ట్ భక్తులు అవ్వాలి కదా. సో భక్తులు మాత్రమే దీన్ని యథార్థంగా యాక్సెప్ట్ చేసి అర్థం చేసుకోగలరు. అలా అయిన పిదప్ప వాళ్ళు నా దివ్య స్వభావాన్ని పొందుతారు అని భగవంతుడు చెప్తున్నారు. అండ్ ఇక్కడ చూస్తే ప్రకృతిం పురుషం చైవ విద్యనాదియు భావపి వికారాంశ గుణాంశ్చైవ విద్య ప్రకృతి సంభవా. ప్రకృతిం పురుషం చైవ విద్యనాదియు భావపి వికారాంశ గుణాంశ్చైవ విద్య ప్రకృతి సంభవా. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాది అయినవి, అంటే సనాతనమైనవి అని తెలుసుకోవాలి. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవి. అంటే రెండు కూడా అనాదిరే. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాదైనవి కదా, సనాతనమైనవి మనం ఇంతకుముందే తెలుసుకున్నాం. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుంచి పుట్టినవి. సో అవి కూడా సనాతనమైనవి అని భగవంతుడి దగ్గర చెప్తున్నారు. గుణములు అంటే త్రిగుణములు, ప్రకృతి అండ్ మన జీవులు కదా, అందరూ భగవంతుడు ద్వారానే వచ్చాం, రైట్? సో అందుకే అందరూ సనాతనమైన వాళ్ళని చెప్తున్నారు. ఇంకా ఇక్కడ అంటున్నారు, కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. భౌతిక కార్యములన్నింటికీ ప్రకృతియే కారణం కనుక ప్రపంచమునందలి సుఖ దుఃఖములను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడని చెప్పబడింది. ఓకే, భౌతిక కార్యములన్నిటికీ ప్రకృతి కారణం అంటే ఇన్ ద సెన్స్ మనం త్రిగుణాల కంట్రోల్లో ఉన్నాం కదా. ఎప్పుడైతే మనం బాడీ తీసుకొని ఇక్కడికి వస్తామో, సో లైక్ మాయా క్యాప్చర్ చేస్తుంది, సో వీఆర్ అండర్ కంట్రోల్ ఆఫ్ మాయా. సో ఈ ఈ త్రిగుణాల కింద మనం వర్క్ చేస్తాం. సో ఇది కాక ప్రపంచమునందలి సుఖ దుఃఖములకు అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడని చెప్పబడింది. అంటే మన అఫ్ కోర్స్ త్రిగుణాల కంట్రోల్లో పనిచేసిన దానివల్ల వచ్చే ద్వంద్వాలు, రైట్? దానివల్ల వచ్చే లైక్ కర్మలు చేస్తాం, దానివల్ల రియాక్షన్స్ వస్తాయి కదా. సో అవి మటుకు ఎవరు అనుభవిస్తారు? జీవాత్మ, అంటే మనమే అనుభవిస్తామని. అఫ్ కోర్స్ మన డైరెక్షన్ లో, వేరే డైరెక్షన్ లో పనిచేస్తున్నా ఆ రిజల్ట్ మటుకు మనమే అనుభవిస్తున్నాం అని ఇక్కడ చెప్తున్నారు. అంటే జీవాత్మ బాధ్యుడు అని చెప్పబడతారు. దేనికి? ఆ సుఖ దుఃఖంలోని అనుభూతి చెందుటలో ఈ జీవాత్మే బాధ్యుడు అని చెప్తున్నారు. ఇంకా ఇక్కడ మన 8,84,00,000 జీవరాశులను చూసాం కదా, డిఫరెంట్ స్పీసీస్ ఆఫ్ లైఫ్. అని ఇవంటి ఏంటంటే మన సెన్షువల్ ప్లెజర్స్ తీర్చుకోవడానికి మన కోరికల వల్లే మనకి లభ్యమవుతాయి అంటున్నారు. అండ్ దీస్ వెరైటీస్ ఆర్ క్రియేషన్స్ ఆఫ్ ద మెటీరియల్ నేచర్. దే అరైజ్ ఫ్రమ్ ద డిఫరెంట్ సెన్షువల్ ప్లెజర్స్ ఆఫ్ ద లివింగ్ ఎంటిటీ హూ దస్ డిజైర్స్ టు లివ్ ఇన్ దిస్ బాడీ ఆర్ దాట్. సో ఒకటి కాకపోతే ఇంకా మన బాడీ సెన్సెస్, ఈ సెన్షువల్ ప్లెజర్స్ మనం తీర్చుకోవాలనుకుంటున్నాం. సో మొదటిగా మనం ఇలా ఇక్కడికి అలానే వస్తామంటే, అంటే మనం భోగించాలని ఒక వాంఛ కలిగినప్పుడు ఆ భగవంతుడు అన్ని తీరుస్తారు, మనం ఏది అడిగినా కూడా తీరుస్తారు. కాకపోతే అది ఆ లోకంలో సాధ్యం అవ్వదు. సో అందుకే దానికి ఒక సెపరేట్ లోకం క్రియేట్ చేసి అన్ని ముందుగానే క్రియేట్ చేసి మళ్ళీ ఇక్కడ కిందికి ఇలా వదులుతారనమాట. సో దెన్ మనం ఒక బాడీ తీసుకొని ఇక్కడికి ఇలా మాయా కంట్రోల్లో వర్క్ చేస్తుంటాం. అది ఇక్కడ వచ్చినప్పుడు మళ్ళీ మనం డిఫరెంట్ మన సెన్షువల్ ప్రెషర్స్ తీసుకోవడానికి డిఫరెంట్ బాడీలు ఫార్మ్స్ అనేవి మనం తీసుకుంటూ ఉంటామని ఇక్కడ చూస్తున్నాం. సో ఎన్నో రకాలుగా జీవరాశులు ఉన్నాయి కదా.
చెప్తారు. ఈ లోకమేనే కాదు మనకు 14 లోకాలు ఉన్నాయి రైట్. మొత్తంగా ఈ బ్రహ్మాండంలో మనకి 84 లాక్స్ డిఫరెంట్ స్పీసీస్ ఉన్నాయి. సో దాంట్లో కొంత ఈ మన భూలోకంలో కొంత ఉండిండొచ్చు, అన్నీ ఉండిండకపోవచ్చు, కొంతలో ఇక్కడ ఉన్నాయన్నమాట రైట్. సో ఇంకా దాని సెగ్రిగేషన్ సపరేషన్ మైండ్ చెప్తున్నారు. 9 lakhs స్పీసీస్ లివింగ్ ఇన్ ద వాటర్. అంటే నీళ్ళల్లో నివసించే జీవులు ఎన్ని స్పీసీస్ ఎన్ని ఉన్నాయి? 9 lakhs అని చెప్తున్నారు. అండ్ 20 lakhs దగ్గరగా వచ్చి ఏంటి స్థావరాలు, అంటే మూవ్ అవ్వలేము అనమాట. బట్ దే ఆర్ లివింగ్ ఎంటిటీస్ రైట్. జీవం ఉంది కాకపోతే మూవ్ అవ్వలేవు అనమాట. సో స్థావరాలు అంటున్నారు. అవి ఏంటి? ట్రీస్ అండ్ ప్లాంట్స్. ఎన్ని వెరైటీస్ ఉన్నాయి? 20 lakhs వెరైటీస్ ఉన్నాయి. అండ్ 11 lakhs వెరైటీస్ వచ్చి మన స్పీసీస్ వచ్చి ఇన్సెక్ట్స్ అండ్ రెప్టైల్స్ అని చెప్తున్నారు. సో అవి ఎలా ఉన్నాయి? 11 lakhs ఉన్నాయి. హరే కృష్ణ. 1 second. హరే కృష్ణ. 11 lakhs species of insects and reptiles ఉన్నాయి. అండ్ 10 lakhs species of birds ఉన్నాయి. సో ఈ పక్షులు రకరకాలు చూస్తాం కదా, ఈ స్పీసీస్ 10 lakhs. అండ్ 30 lakhs వెరైటీస్ quadrupeds అంటే యానిమల్స్, 4 కాళ్ళ మీద నడిచేటివి అనమాట. ఇవి 30 లక్షల వరకు. హ్యూమన్ స్పీసీస్ వచ్చి 4 lakhs. సో హ్యూమన్ వచ్చి 4 lakhs. సో చాలా తక్కువ కౌంట్ కదా. అది కూడా మనము హ్యూమన్ స్పీసీస్ లో చాలా ఉంటాయి. అంటే యక్షులు, రాక్షసులు, గంధర్వులు, ఇలా డిఫరెంట్ ఈవెన్ మనలో కూడా లైక్ ఏమంటాం అది ఆదివాసులని రైట్, ఫారెస్ట్ లో నివసించే వాళ్ళు, ఇలా కూడా మనలో కూడా డిఫరెంట్ సివిలైజేషన్ బట్టి కూడా కేటగిరీ ఉంది. ఇవన్నీ కూడా స్పీసీస్ లాగా తీసుకుంటారు. దాంట్లో భూలోకంలో కొంత చూడొచ్చు మనము, మిగతా లోకాల్లో కూడా ఇంకా చాలా హ్యూమన్ స్పీసీస్ ఉంటాయి అన్నమాట. సో మనం ఏదైనా లోకంలో చేరాలంటే దాని తగ్గ దేహం మనం డెఫినెట్ గా స్వీకరించాల్సి ఉంటుంది. సో ఇలా 4 lakhs హ్యూమన్ స్పీసీస్ అని చెప్తారు. సో మొత్తంగా 9 lakhs వాటర్ లో ఉండేటివి, 20 lakhs స్థావరాలు, అండ్ 11 lakhs ఇన్సెక్ట్స్ అండ్ రెప్టైల్స్, 10 వచ్చి బర్డ్స్, 30 lakhs వచ్చి quadrupeds యానిమల్స్, అండ్ 4 lakhs వచ్చి హ్యూమన్ స్పీసీస్. సో మొత్తంగా కలిపితే మనకు 84 lakhs వస్తుంది. ఇలా డిఫరెంట్ స్పీసీస్ ఉన్నాయని చెప్తున్నారు. అండ్ పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. వాటి పట్ల మమకారాశక్తియే జీవాత్మకున్న మరియు అధమ జన్మలకు కారణమగు. అంటే మనకున్న ఈ త్రిగుణాల వల్ల కలిగే మన కోరికలు ఏవైతే ఉన్నాయో దానివల్ల మన ఆసక్తి వస్తుంది రైట్. సో ఇంట్రెస్ట్ చూపిస్తాం, అట్రాక్ట్ అవుతాం. సో ఈ దాని వల్ల ఏంటంటే మనకు ఉన్నత మరియు అధమ జన్మలకు కారణం అవుతాయి. అంటే ఈ గ్రాటిఫికేషన్ లో మనం ఎంత పడుతున్నాం, ఎంత మనం దాని నుంచి తేరుకుంటున్నాం అని, దీనివల్ల దీని అంతటి మీద ఏం డిపెండ్ అయి ఉంటుంది? మనం అధమ జన్మలు తీసుకుంటామా మరియు ఉన్నత జన్మలు తీసుకుంటామా అని అంటున్నారు రైట్. హ్యూమన్ లైఫ్ ఉన్నతమైన జన్మ, అన్నిటికన్నా టాప్ మోస్ట్ లైఫ్ ఏం చెప్తాం? హ్యూమన్ లైఫ్ చెప్తాం కదా మనము. సో ఇలా ఉన్నత జన్మలు మనం తీసుకుంటామని మనం చేసే ఈ కార్యాలే దానికి కారణమవుతాయని ఇక్కడ చెప్తున్నాం. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. ఓ భరత వంశీయులలో శ్రేష్ఠుడా, నీవు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడు యొక్క కలయిక వలనే ఉన్నాయని తెలుసుకోవడం. సో ఇన్ని జీవరాశులు మనం చూసాం, అన్నిట్లో ఏముంది? క్షేత్రం ఉంది, క్షేత్రజ్ఞుడు ఉన్నారు. సో అన్ని ఈ కాంబినేషన్ లోనే అన్ని ఫామ్ అవుతున్నాయి అని చెప్తున్నారు. కేవలం ఒక హ్యూమన్సే కాదు, అన్ని కూడా ఇదే కాంబినేషన్, క్షేత్రం అండ్ క్షేత్రజ్ఞుడు యొక్క కలయిక వలనే ఉన్నాయని తెలుసుకోమని భగవంతుడు చెప్తారు. సో అందుకే చెప్తారు పరమాత్మ అన్ని జీవరాశుల్లో వసిస్తారు, అందుకే చెప్తారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాంగతిం. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాంగతిం. సర్వత్ర సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సుచే తమను తామే దిగజార్చుకోరు. అంటే మనకి ఎప్పుడైతే ఇది తెలుస్తుందో, లైక్ మనలో ఉన్నది ఆత్మ, లైక్ వీఆర్ పార్ట్ ఆఫ్ గాడ్, అండ్ మనలో పరమాత్మ కూడా వసిస్తారు.
అని ఎప్పుడైతే జ్ఞానం అన్ని జీవరాశులు వసిస్తారు, మనలోనే కాదు 84 లక్షల జీవరాశులు వసిస్తారనే జ్ఞానం వచ్చినప్పుడు ఏంటి, మనం మన మనసును దిగజార్చుకోమంటే హీనమైన ఆలోచనలు రానివ్వమన్నమాట. అందరినీ సమంగా చూస్తాం కదా. పండిత సమదర్శన అని కూడా చూసాం. అందరినీ మనం సమంగా చూస్తాం. అంటే ఆ జ్ఞానం తెచ్చుకునే వాళ్ళు ఎవరిని ద్వేషించరు, రైట్. ఎవరి మీద ఎక్కువ మమకారం చూడరు అండ్ ఎవరిని ద్వేషించరు అని అన్నిట్లో పరమాత్మ వసిస్తారు. కాబట్టి ఎవరిని చంపాలని కానీ, ఏ జీవినైనా హింసించాలని, చంపాలని కానీ అలాంటి ఆలోచనలు కూడా వారి దరిదాపులకు కూడా రావన్నమాట. సో ఇలా ఆలోచనలు వస్తున్నాయంటే మనం దిగజార్చుకుంటున్నాం, రైట్. అంటే ఈ కర్మల వల్ల ఎంతో పాపం తీసుకుంటాం అండ్ నెక్స్ట్ లైఫ్ ఏంటి, ఇంకా అధమ జన్మలు తీసుకుంటాం. ముందు శ్లోకాల్లో చూసాం కదా, ఈ అధమ జన్మలు మనం తీసుకుంటుంటాం. ఈ విధంగా మనం అధమ జన్మలు తీసుకోకుండా మనల్ని ప్రొటెక్ట్ చేసుకుని, రైట్, ఈ పరమాత్మ గురించి జ్ఞానం తెలుసుకుని అన్ని ప్రాణుల్లో పరమాత్మ వసిస్తారని తెలుసుకున్నప్పుడు మనం మనల్ని దిగజార్చుకునేలాగా పనులు ఏమి మనం చేయమన్నాం. ఈ విధంగా చేస్తూ ఉంటే మనం ఉన్నత జన్మలను ఇంకా ఈ పరమపదాన్ని అంటే భక్తి యోగంలో ముందుకు వెళ్తూ ఆ భగవద్ధామాన్ని కూడా మనం చేరుకోవచ్చు. అంటే పరమపదం, రైట్, ద అల్టిమేట్ డెస్టినేషన్ చేరుకోవచ్చు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుష భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహం అనగా క్షేత్రము, దేహము నెరుగు అనగా క్షేత్రజ్ఞుడకు గల భేదమును జ్ఞాన చక్షులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదమును చేరుకుంటారు. సో ఇలా జ్ఞాన చక్షువులు, మన జ్ఞాన జ్యోతి ఏదైతే వెలుగుతుందో ఆ వెలుగులో మనం అర్థం చేసుకుంటే, జ్ఞాన చక్షులు అంటే జ్ఞానం వచ్చిన దాని వల్ల మనకు క్షేత్రజ్ఞుడు గల భేదమును మనం ఈ జ్ఞానం ఇంకా తెచ్చుకుంటూ దాని వ్యత్యాసం ఏంటి అని అర్థం చేసుకుంటూ ఉన్నప్పుడు మన ఈ భౌతిక ప్రకృతి నుండి మనం విముక్తి పొందుతాం అనమాట. ఆ పద్ధతి కూడా మనకు తెలుస్తుంది. ఏంటి, ఈ జన్మ నుంచి జరా వ్యాధి చక్ర సైకిల్ నుంచి ఎలా బయటపడాలి, ఏం చేస్తే మనం బయటపడతాం, ఈ ఒక పద్ధతి కూడా మనకు అవగతం అవుతుంది. సో అల్టిమేట్లీ ఇలా అవగతమైనప్పుడు మనం దీంట్లో ప్రోగ్రెస్ చేస్తాం అండ్ పరమపదాన్ని మనం చేరుకుంటాం. ఇక్కడ భగవంతుడు చెప్తూ ఉంటారు. సో ఈరోజు అయింది. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ వందే జగద్గురు, హరే కృష్ణ. సో ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే చూస్తాను ఈరోజు. హరే కృష్ణ.